অত ইমানদার অকল আছইন দুনিয়াত, নাই নি? ইমানদার অকল অভাব নাই, মুসলমানর কুনু অভাব নাই। বাংলাদেশো প্রায় 94% মানুষ মুসলমান, ঠিক নায় নি? কিন্তু ইসলাম বিরোধী, ইসলাম বিরোধী কুনু কিছু যুদি এই দেশো চালু অইযায়, এই চালু অইলে দেখবা মুসলমান নাই, তুকাইলে দেখবা খালি কয়েক মাদ্রাসার ছাত্র, কয়েক মাদ্রাসার হুজুর অকল, অউ এইন তাইন দেখবা ইটার বিরোধিতা কররা, আর কেউ ইটার বিরোধিতাত নাই। আমি কইয়া যাইয়ার, ইশারা দিয়া যাইয়ার, অউ জানুয়ারির 1 তারিখ আইলে আপনারারে বই পুস্তক দেওয়া অইবো না নি বাচ্চাইন্তরে? নতুন বই, নতুন বই অকলর যে দেওয়া অইবো যে আপনারার সামনে নতুন বই, অউ সময় আপনার ইমানরে আপনে পরীক্ষা করইন যান। নতুন বইর মাঝে ক্লাস 6 থাকি লইয়া 10 পর্যন্ত একটা জাগার মাঝে এমন কুনু বই নাই, একটা জাগার মাঝে আল্লাহ, ইসলাম, মুসলমান, ইতা রসুল, সাহাবি, অলি, ইতা কুনু শব্দ নাই। আছে কিতা? কিতা আছে জানইন নি? আছে মূর্তি, উলঙ্গ মহিলা অকলর ছবি, অউ সমস্ত ছবি ছবি দিয়া, আর অউ রামায়ণ, হিন্দুর ধর্মর রামায়ণ, অউ অতার পাঠ অকল আনছে, কিন্তু বই থাকি রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর বিদায় হজ্জের ভাষণ, এই ভাষণটারে তুলিয়া ফালাইছে। হযরতে ওমর রাদিয়াল্লাহু তাআলা আনহুর খেলাফত জীবনের যেটা সুন্দর সুন্দর ঘটনা অকল আছিল, ইটারে তুলিয়া ফালাইছে। হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর যে সমস্ত জীবনের ঘটনা অকল, ইগুলারে তুলিয়া সরাইয়া দিছে। কবিতা আমরা পড়ছি, "অনন্ত অসীম প্রেমময় তুমি।" আইজ আপনে ক্লাস 1 থাকি 10 পর্যন্ত ই ধরনের ইসলামী মাইন্ডের কুনু কবিতাও আপনার বইর মাঝে পাইতা নায়। অতা বই আপনার আমার বাচ্চার আতো জানুয়ারির 1 তারিখ তুলিয়া দেওয়া অইবো। এখন বাচ্চাইন্তে অতা পড়িবা, অতা পড়িবা যেটার মাঝে কুনু আল্লাহ নাই, রসুল নাই। বান্দর থাকি মানুষ অইছে, অটাও। মানুষ কিলা অইছইন? বান্দর থাকি। তা আপনে ইমানদার অইলে তুলা লড়তা না নি? না, অমনে বইতা অইলে আমি পাক্কা ইমানি। যে বেটা অইছিল বলে, এটা নমাজ না পড়তাম পারি, কিন্তু আমি ইমান ঠিক আছে। নমাজ পড়ি না আমি ঠিক আছে, কিন্তু ইমান ঠিক আছে। নমাজ পড়ে না, তার বলে ইমান ঠিক আছে। ঠিক আমরার ইমানটা অলা অইযার। আমি আপনারারে অনুরোধ করিয়া যাই, আগাম একটা কথা কইয়া যাইয়ার, জানুয়ারির 1 তারিখ আপনারা বাচ্চাইন্তর আতো স্কুল অকলো বই দেওয়া অইবো, নি মাদ্রাসাত বই দেওয়া অইবো, জানুয়ারির 1 তারিখ থাকি বই দেওয়া অইবো। অউ বইগুলা আনিয়া আপনে বইয়া তুলা পড়ইন যান, কিতা লেখা অইছে তে বই। বুঝছইন নি? সম্পূর্ণ হিন্দু অকলর কালচার এই বই পুস্তকর মাঝে তুলিয়া দিয়া, এমনকি ডারউইনের মতো কমবখতর সেই ডারউইনি মতবাদ, বান্দর থাকি মানুষ, অটাও বইর মাঝে লেখিয়া দেওয়া অইছে। অতা বই আমরার বাচ্চাইন্তর আতো দেওয়া।